인고 부부로 소문난 부부에게서 어느 날 이혼을 심각하게 고려한다는 소식을 듣는다면은 주위에서 다들 놀란 반응이겠죠. 근데 그 원인이 남편의 코골이 때문이라면 이해가 되시겠습니까? 네, 실제로 코골이 때문에 잠을 설쳐본 경험이 있으신 분들이라면 어느 정도 수긍을 하실 텐데요. 그래서 집중분석 오늘 이 시간에는 코골이와 수면 중 무호흡에 대해서 알아보도록 하겠습니다. 오늘 도움 말씀 주시기 위해서 맥이비인후과 김광훈 원장 나오셨습니다. 어서 오십시오. 네, 예전에는 코를 골고 자면 잠을 잘 잔다고 했었는데 요즘에는 코골이가 질환이라고 들었습니다. 왜 그렇게 된 거죠? 코골이의 역사는 실로 아주 오래됐습니다. 실제로 고대 원시시대부터 주위에 사나운 맹수들로부터 인간들이 연약한 자신을 보호하기 위해서 코골이를 크게 났다는 기록이 있습니다. 실제로 현대사회에 이르러서 이러한 문제점들은 없겠지만 다른 문제점이 여러 가지로 나타나고 있습니다. 첫째로 사회생활을 할 때 한 번이라도 출장을 가본 경험이 있는 분들이라면 다른 주위 동료분들이나 회사 직원들로부터 따돌림을 당하기가 일쑤고요. 배우자나 아니면 가족들로부터 소외감을 느낄 수가 있습니다. 그럼 왜 유독 인간에게서 짐승들에게 이렇게 심각하지 않는 코골이 증상이 나타나는가 하는 문제에 대해서는 차트를 보면서 설명드리겠습니다. 먼저 인간은 코, 그리고 목, 그리고 후두 뒤쪽에 전체적으로 인두라고 이야기하는 형성되어 있는 부분이 있습니다. 다른 종에서는 이 부위가 딱딱한 뼈나 그리고 연골로서 형성되어 있는 반면에 인간은 부드러운 연골로서 형성되어 있습니다. 그래서 어떠한 원인이든지 코, 목 이러한 부위에 이상이 생길 경우에 최초로 이 부위가 좁아지면 이 점막이 있는 부위가 좁아져서 떨리게 됩니다. 처음에는 단순히 진동으로만 시작하다가 나중에 심해지면 이 부위에 협착이 생기게 됩니다. 이러한 경우를 수면 무호흡증이라고 하고 추후에 심각한 합병증이 생길 수 있기 때문에 반드시 치료를 해야 되는 질병으로 구분하고 있습니다. 네, 근데 코를 고는 것도 정도의 차이가 있을 것 같은데요. 이 코골이와 수면 무호흡의 기준을 어떻게 보면 될까요? 일반적으로 코골이라 하면 저희가 환자나 아니면 보호자께서 병원에 와서 호소하는 일상적인 증상에 관한 이야기고, 수면 무호흡증이라 하면 이러한 코골이가 심각한 환자들을 질병군으로 구분할 때 수면 중에 환자가 숨을 안 쉬는 경우가 있는 경우를 수면 무호흡증이라고 얘기합니다. 그래서 이러한 수면 무호흡증은 단순한 습관이 아니라 반드시 치료해야 되는 질병이라고 말씀드릴 수 있겠습니다. 정확히 말씀드리면 이러한 수면 무호흡증은 수면 중에 최소한 10초 이상 수면이 멈추거나 또는 1시간 내에 5회 이상 이러한 수면 무호흡증이 나타나고, 또 잠자는 시간 중에 최소한 30분 이상이 발생하는 경우에는 수면 무호흡 증후군이라고 칭하기도 합니다. 네, 코를 고는 것도 사람에 따라서 달리 나타날 텐데요. 코를 특히 잘 고는 사람에게서는 어떤 특징들을 볼 수가 있을까요? 전체적으로 보면 일반적인 정상적인 사람도 낮에 몸이 많이 피곤하거나 아니면 술을 많이 먹은 경우에는 밤중에 심각하게 코골이를 일으킬 수 있습니다. 하지만 병원에 오는 대부분의 공통된 사람들의 외향적인 특징을 보면 첫째가 비만합니다. 그리고 비만한 사람이 짧은 목을 가지고 목이 정상인에 비해서 많이 굵은 사람들을 일견해서 코골이를 잘 고를 수 있는 사람으로 판정할 수가 있고요. 이러한 외형적인 특징 말고도 여기 도표에서 보시면 코 안쪽에 물혹이 있다든지, 그리고 코 가운데에 있어야 될 뼈가 한쪽으로 치우쳐져서 코 폐색이 있다든지, 그리고 코 뒤쪽에 아데노이드가 상당히 커져 있는 어린이 같은 경우에 코골이가 아주 심할 수 있습니다. 특히 이 아데노이드 비대증이 있는 어린이 같은 경우는 어린이의 코골이 원인 중 약 80% 이상을 차지하는 것으로서 이 아데노이드를 제거함으로써 어린이가 코골이로부터 해방될 수는 있습니다. 하지만 성인이 같은 경우는 꼭히 이러한 코 뒤쪽의 문제뿐만 아니라 늘어진 연구개와 뒤로 처진 큰 혀, 그리고 성대에 있는 폴립과 같은 이러한 다양한 질환에 의해서도 코골이가 발생할 수 있으므로 각별한 진단이 요구된다고 말씀드릴 수 있겠습니다. 네, 이렇게 여러 가지 원인에 의해서 코골이가 나타나는 걸 알 수가 있겠는데요. 이렇게 코골이 증상을 완화하는 방법들에는 어떤 것들이 있을까요? 밤에만 누워있을 경우에만 특별히 코골이를 많이 하는 이유를 잘 살펴보면 이러한 원인에 대해서
잘 알 수가 있습니다. 낮에 뇌가 각성이 되어 있는 상태에서는 뇌에서 긴장도가 근육의 긴장도를 팽팽하게 유지시켜 줄 수 있는 신호가 우리 몸 근육에 각각 내려가게 됩니다. 이렇게 있는 상태에서는 숨을 아주 원활하게 쉴 수가 있지만 밤에 근긴장도가 떨어진 상태에서 누워버리면 목 뒤쪽에 있는 혀라든지 편도라든지 목젖 이런 것들이 기도를 막게 됩니다. 이러한 상태를 없애주기 위해서는 이러한 근긴장도를 떨어뜨릴 수 있는 여러 가지 요인을 제거해 줘야 됩니다. 특히 수면제라든지 감기약, 낮에 많이 마시는 술 이러한 것들은 근긴장도를 현저히 떨어뜨리고 수면 무호흡증을 악화시킬 수 있는 요인이 됩니다. 그리고 평상시에 적당히 하는 운동이 이 근긴장도를 유지시킬 수 있는 방법이 되므로 평상시에 적당하게 운동하는 습관을 들이는 것이 중요합니다. 둘째로는 이러한 생활 습관 말고도 수면 습관을 유지하는 게 아주 중요합니다. 일반적으로 대부분의 사람들이 반드시 누워서 자는 습관이 있지만 옆으로 누워서 자는 습관을 들여야 합니다. 옆으로 누워 자게 되면 목젖이 뒤쪽으로 처지는 것을 방지하고 혀가 한쪽으로 몰리게 돼서 수면이 훨씬 용이하게 됩니다. 이러한 습관을 바꾸는 데는 많은 노력이 들지만 그 노력을 도울 수 있는 방법으로는 한쪽 등 쪽에 작은 베개를 벤다든지 아니면 테니스 공과 같은 작은 공들을 등에 붙이고 주무심으로 해서 이러한 습관을 쉽게 고칠 수 있습니다. 네, 이런 몇 가지 방법들을 잘 기억해 두시면 코골이 예방에도 도움이 되지 않을까 싶습니다. 그런데 또 합병증이 있지 않을까 싶은데요. 어떻습니까? 수면 중에 숨을 멈추게 되면 갑자기 혈액 중에 산소 포화도가 낮아지고 이산화탄소가 증가돼서 혈액이 수축하게 됩니다. 이렇게 수축된 혈관은 심장에 부담을 주게 되고 뇌졸중이나 뇌경색과 같은 치명적인 합병증을 유발할 수 있는데요. 이러한 합병증이 발생하면 2차적으로 다시 부정맥이나 심근경색과 같은 병들도 따라올 수가 있습니다. 따라서 낮 시간대에 많이 졸립게 되고 아침에 일어나면 무기력하고 아무리 잠을 많이 자도 개운하지 않는 듯한 느낌이 드는 것은 이러한 밤새 수면 무호흡증이라는 질병과 사투를 벌인 결과가 되기 때문에 이러한 요인들을 미리 제거하는 것이 중요합니다. 네, 근데 코골이는 우리가 잠을 잘 때 나타나기 때문에 코골이를 한다고 안다고 해도 그게 정확한 진단이 가능할까요? 정확한 진단을 위해서는 가장 중요한 것은 환자나 보호자들로부터 얻는 병력입니다. 이 사람이 밤새 얼마나 심하게 코를 고는지, 그리고 숨을 멈추는 무호흡 시간이 얼마나 지속되는지, 그리고 아침에 혹은 낮에 자주 얼마나 졸리운지를 잘 듣는 것이 가장 중요하고요. 그렇게 정확하게 체크를 할 수 없는 경우에는 집에서 테이프 레코더나 비디오 등으로 밤새 수면 동안의 모습을 관찰하면 병의 진단에 도움이 됩니다. 그리고 병원에 와서는 앞서 말씀드린 코나 목이나 후두에 여러 가지 질환을 감별할 수 있는 내시경을 해서 1차적으로 병이 있는지 없는지 확인하는 것이 중요합니다. 이러한 것들이 다 종합되면 필요하다면 엑스레이나 수면 다원 검사와 같은 정밀 검사를 통해서 치료 계획을 세우게 됩니다. 네, 이렇게 말씀해 주신 방법이나 검사를 통해서 코골이를 확인을 하게 되면은 치료는 어떻게 이루어지는 거죠? 예, 가끔 외래에서 코골이 수술을 위해서 레이저 수술을 해달라고 때를 쓰는 환자들을 왕왕 보게 됩니다. 하지만 앞서 얘기 드린 바와 같이 코골이의 원인은 단순한 한 부위에서도 일어날 수 있지만 여러 부위에서 걸쳐서 복합적인 문제로서 그 결과로 나타나는 경우가 더욱 많습니다. 해서 일반적인 레이저 수술이라고 하면 그림에서 보시다시피 이 목젖이 늘어진 목젖을 원래 위치로 되돌려주는 이러한 성형술을 일반적인 코골이 수술이라고 알고 있었습니다. 하지만 이러한 레이저 수술이 지금까지 수술 중에 출혈이나 통증 그리고 수술 후에 낫는 기간을 단축시켜주는 것은 기정사실이지만 현재까지 연구 결과를 보면 레이저 수술을 하고 난 후에 목 이물감이 우리가 침을 삼킬 때마다 목 뒤쪽에 뭔가 붙어있는 듯한 느낌이 드는 이러한 목 이물감이 남아있다는 게 가장 큰 단점으로 알려져 있습니다. 최근에는 이러한 레이저 시술 말고도 고주파나 코블레이트 등을 이용해서 정상적인 점막 조직을 남겨두고
이상이 있는 문제가 되는 조직만을 선별적으로 제거함으로 해서 수술 후에 원래의 목적과 최대한 비슷한 모양으로 만들어주는 국외 성형술이 최근에 가장 각광을 받고 있습니다. 네, 그런데 이렇게 수술을 받아도 부작용이 생길 수 있을까요? 수술 직후에 주로 생기는 합병증은 통증을 가장 먼저 들 수 있겠습니다. 수술 후에 생기는 통증은 약 수일간 지속되지만 일상생활을 하는 데는 크게 지장은 없으나 이 통증을 최소화하기 위해서는 얼음 찜질이라든지 부드러운 음식을 먹는 것을 권해드리고 또 다른 합병증으로서는 수술 후에 문제가 있는 부위를 과도하게 잘라내는 경우에는 우리가 입으로 먹는 음식이나 물 등이 코로 역류해서 나타나는 현상이 나타날 수 있습니다. 반대로 문제가 있는 부위를 부분적으로 절개를 해서 문제가 있는 부위가 남아있다면 6개월 내에 대부분 재발하는 소견이 있습니다. 네, 그리고 호흡무호흡증 환자에게 수면 중에 호흡장치를 사용하기도 한다고 하는데요. 어떤 건가요? 기계장치 일종으로서 이것은 우리가 병원에서 사용하는 인공호흡기와 비슷한 원리라고 생각하시면 됩니다. 양압으로 우리 마스크를 이용해서 코와 입으로 계속적인 공기를 불어넣어 줌으로 해서 환자로 하여금 막힌 부위를 뚫어주고 쉽게 호흡을 할 수 있게 해줍니다. 수술이 불가능한 환자나 고령인 환자 그리고 수술을 거부하는 사람들에게 있어서는 아주 쉽게 사용할 수 있지만 그 기계 장치 가격이 고가이고 또 이것을 차용해서 적응하는 데는 상당한 시간이 걸리는 것이 단점이라고 말씀드릴 수 있겠습니다. 네, 집중분석 오늘 이 시간에는 코골이와 수면 중 무호흡에 대해서 알아봤습니다. 우리나라 전체 인구의 20에서 25%가 코를 곤다는 조사 결과가 있는데요. 코를 고는 게 무슨 병인가 그냥 옆에서 좀 참으면 되지 할 게 아니라 코를 얼마나 자주 고는지, 숨을 잠깐 멈추는 횟수가 얼마나 되는지 체크를 하셔야겠습니다. 그렇지 않으면 심각한 합병증을 불러올 수 있다는 거 기억하시는 게 좋겠습니다. 네, 오늘 좋은 말씀에 맥 이비인후과 김광훈 원장이었습니다. 고맙습니다.